다들 어서 오시고. 아직은 기침이 좀 있다. 아, 나 지금 감기 다 낫지도 않는데 자꾸 무리 시키고. 아니 심지어 다들 애가 아우 기침. 아이 몰래는 아니긴 했어. 제가 보고 애가 줄 서냐고. 뭐지? 마하. 아무도 몰랐어요? 내 머릿속에다가. 아 죄송합니다. 진짜 변변치 않은 취미가 뭔지 보여줘? 마이시네님 왜? 즐거. 어쩐지 닉네임 익숙하더라. 나도 궁금해가지고 도대체 잠깐 망설여지게 되긴 하는데. 잘못됐. 쉽지 않다. 와. 그러니까